당신은 그뭐 이 피해 안 주고 살아요? 안 두고 살아요. 내가 어떻게 믿어요? 내가 어떻게 믿어요? 뭐 믿어달래요? 뭐 이상한 얘기를 하고 있어. 충전을 못하면 잘 경적 소리에도 꼼짝하지 않던 빌런이 차를 저렇게 막고 있으면 어떻게 지나가라. 팔을 누르고 겨우 지나가던 불박 형님에게 접근하자마자 왜요? 아, 다른 차는 잘만 지나가더만 지나가다 긁으면 책임질 거예요? 딴차 빠지나가는데 뭔 소리예요? 당한 거예요? 그 차 그렇게 대놓은 게 지금? 본인이 운전 못한다고 생각을 어이없는 해요. 엉뚱한 개소리 짓거리기 시작하는데 그러면 남한테 피해주지 말고